ހެނދުނު ހެނދުނާ ޕްރޮގްރާމް ފެށުގަސް ފާހަގަކޮށްލި މި ޕްރޮގްރާމް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނީ ތަފާތު އެކި ހަބަރުތައް، ތަފާތު އެކި ލަވަތައް އަދި ހަމަ މީގެ އިތުރުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ހިއްސާ ކޮށްލައިގެންނޭ. މިހާރު އަޅުގަނޑުމެންނަކީ ސްޓޫޑިއޯގަ ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތެއް ހިއްސާ ކޮށްލުމަށްޓަކާ. ލަސް ނުކޮށް އަޅުގަނޑު މި މައުލޫމާތުތައް ހިއްސާ ކޮށްލާނަން. މިހާރު ހިއްސާ ކޮށްލަން މިއުޅެނީ ދިރާގު މާލެ އޯޕަން 2025 ފެތުމުގެ މުބާރާތުގެ ވާހަކަތައް. ދެން މި ވާހަކަތައް ހިއްސާ ކޮށްލުމަށްޓަކާ އަޅުގަނޑާއެކީގަ ސްޓޫޑިއޯގަ ދެ ބޭފުޅަކު ކުރިންވެސް ބުނި ބައިވެރިވެލައްވައި. އަޅުގަނޑާއެކީގަ މި ބައިވެރިވަނީ އަޅުގަނޑާ އެންމެ ގާތުން މި ފާތިމަތު ޖައިޝަން ހަމީދު، ޕަބްލިކް ރިލޭޝަންސް މެނޭޖަރ ދިރާގުގެ ފަރާތުން އަދި ހަމަ މިއާއެކީގަ ހައްވާ ނަޒާހަތު ޝަމީމް، އިވެންޓް ކޯޑިނޭޓަރ ސްވިމިން މޯލްޑިވްސްގެ ފަރާތުން. ދެ ބޭފުޅުންނަށް އެންމެ ފުރަތަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ވަރަށް ހިތްގައިމު ފޮޓޯތަކާ އެއްޗެހި ހަމަ ފެނިގެން ދިޔަ އިނގޭތޯ. ވަރަށް ފޯރިގަދަ ކަމާއެކީގަ ހަމަ އުއްމީދު ކުރަނީ ހަމަ ކުރިއަށް އޮތް ވަގުތުކޮޅު ތެރޭގަ ހަމަ މި ވާހަކަތައް ދައްކާލެވޭނެ ކަމަށް. އެހެނަސް ހަމަ ފުރަތަމަ ފަށާނީ މި ހުކުރު ދުވަހު އެބަ މި މޯލްޑިވްސް އެކްސްޕޯ އެބަ ފަށާ. ދެން އެކްސްޕޯގެ ތެރެއިން އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ ހަމަ ތިބޭފުޅުންގެ ޑެސްކެއް ބަހައްޓައިގެން ވަރަށް މުހިއްމު މައުލޫމާތެއް ހަމަ ފޯރުކޮށްދެވިގެން ދާނެ ކަމަށް. ހާއްސަކޮށްގެން ދެން ކޮބާބާ މި އެކްސްޕޯއަށް ތިބޭފުޅުން ވަމުންދާ ތައްޔާރީތަކަކީ ކުރާ ކަމަކީ މި އެކްސްޕޯގެ ތެރޭގަ؟ ހަމަ ތިވިދާޅުވިހެން އަޅުމެން މި ހުކުރު ދުވަހު މި ފަށާ އެކްސްޕޯގަ މި އަޅުމެންނަކީ ގޯލްޑް ޕާޓްނަރެއް ގޮތަށް ބައިވެރި މިވަނީ. ދެން އެކި ޒޯންތަކަކަށް ބެހިގެން މިދަނީ. އެގޮތުން އަޅުމެންގެ މި ހިދުމަތްތަކާ ބެހޭ މައުލޫމާތު ލިބިގަތުމަށް ހަމަ މާކެޓް ޕްލޭސްގަ އަޅުމެންގެ ސްޓާފުން ހަރަކާތްތެރިވަމުން ދާނެ. ހަމަ މި ބިޒްނަސް ސޮލިއުޝަންސްތައް ވިޔަސް ނުވަތަ ކަސްޓަމަރުންނަށް އަޅުމެން މިދޭ ހިދުމަތެއް ކަމުގަ ވީނަމަވެސް ހަމަ އެ ސްޓޯލުން ހަމަ އެބޭފުޅުން ހިދުމަތް ހޯއްދަވަން ބޭނުންފުޅު ވިއްޔާ ވެސް ހަމަ ވަޑައިން ހަމަ މި އެ އިންފޮމޭޝަން ހަމަ ހޯދޭނެ. ދެން އަދި ކްރިއޭޓިވް އޯ އިންޓަރެކްޓިވް އިކޮނޮމީ ޒޯންގަ މި އަޅުމެންގެ ގޭމް އީ-ސްޕޯޓްސް ޗެމްޕިއަންސް ހަމަ ދިރާގު ގޭމަރސް ގިލްޑްގެ ކުދިން ވެސް ހަމަ ހަރަކާތްތެރިވަމުން ދާނެ. ހަމަ ހުރިހާ އުމުރު ފުރަޔަކަށް ވެސް ހަމަ ކޭޓަރ ކުރުމަށް އަޅުމެންގެ އުއްމީދަކީ. ހަމަ ވީހާވެސް ގިނަ ބަޔަކު ހަމަ އަޅުމެންގެ މި ދެ ސްޓޯލްއަށް ހަމަ ޒިޔާރަތް ކުރާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަން އަދި ދައުވަތެއް އަރުވަން. ދެން ދިރާގު އަދި ހަމައެކީގަ މާލެ އޯޕަން ސްވިމިން މުބާރާތުގެ ވާހަކަ އަޅުމެން މި ފާހަގަކޮށްލަން ވަނީ. ކޮބާބާ މި މުބާރާތް މި ފެށިގެން އައި ގޮތަކީ ކުރުކުރު ތައާރަފެއް ދެވިދާނެތޯ؟ މީ 2019 ވަނަ އަހަރު ކޮވިޑްގެ ކުރިން އަޅުމެން ސްވިމް މޯލްޑިވްސްއާ ގުޅިގެން ހަމަ މި ހިނގި ހަރަކާތެއް. ދެން ކެއާ ފޯ ދި އޯޝަންސްއަކީ ދިރާގުގެ ހަމަ މި ސީއެސްއާރްގެ ދަށުން ވެސް ވަރަށް ބޮޑު ފޯކަސްއެއް ދޭ އޭރިއާއެއް. އަދި ކެއާ ފޯ ދި އޯޝަންސްއޭ ބުނުމުން އަޅުމެން މި ބުނަނީ ކޮންމެހެންނޭ ތިމާވެއްޓަށް މި އެކަލަ ޕޮލިއުޝަންއާ ދޭތެރޭކޮށެއް ނޫން. އެކަމު އަޅުމެން ހަމަ، އަޅުމެން ދިވެހި ރާއްޖެއަކީ 99% ފެން މިއޮތީ ވަށައިގެން. އެހެން އަޅުމެން ބޭނުންވޭ ހުރިހާ އުމުރެއްގެ ފުރާ ކުދިންނަކީ ވެސް ފަތަން އިނގޭ ކުދިންނަށް ވުން. އެހެން އަދި މޫދު ހަރަކާތްތަކަށް ހަމަ މި ވަކިން ހާއްސަކޮށް އަޅުމެން ހަމަ މި އިތުރު ސަޕޯޓެއް ދެން. ހަމަ ރާއްޖޭގަ މި މޫދު ހަރަކާތްތައް ކުރިއަރުވާ ޖަމިއްޔާތަކާ ވެސް ހަމަ ގުޅިގެން އަޅުމެންނަކީ ޑިޖިޓަލް ޕާޓްނަރ. މިސާލަކަށް ބުނަންޏާ މޯލްޑިވްސް ބޮޑީ ބޯޑިން އެސޯސިއޭޝަން ފަދަ މި ޖަމިއްޔާތަކަށް ވެސް އަޅުމެން އެހީތެރިކަން ފޯރުކޮށްދޭ. ދެން އެގޮތުން އަޅުމެން ސްވިމް މޯލްޑިވްސްއާ ގުޅިގެން ސްވިމް މޯލްޑިވްސް ވެސް ހަމަ މި ފެތުމުގެ ކަންތައްތައް އެކަންޏެއް ވެސް ނޫން ކަންނޭނގެ، މި ކުރިއަށް މި ފާއިތުވެދިޔަ ދުވަސްތަކަށް ބެލިކަމުގަ ވީނަމަވެސް އެބޭފުޅުން ހަމަ މި ކުނި ނެގުމާ މިކަހަލަ އެވެއާނަސް ކްރިއޭޓް ކުރަމުން މި މެއިން އިވެންޓާ ހިސާބަށް މި ދަނީ. އެއީ އަޅުމެންގެ ޕާޓްނަރޝިޕް ފެށުނު ހިސާބަކީ. ދެން ކޮވިޑަށް ފަހު މެދުކެނޑުމަށް އައިކަމުގަ ވީނަމަވެސް އަޅުމެން އަނެއްކާވެސް ހަމަ މި ޕްރޮގްރާމް މި ފަށައިގެން ކުރިއަށް ދަނީ. ދެން އަޅުގަނޑު ހީވަނީ ނަޒާ ކަންނޭނގެ ރަނގަޅުވާނީ ބޮޑަށް މި ވަމުންދާ ތައްޔާރީތަކާ އަދި ރޭސްއާ ބެހޭ ޑީޓެއިލްސް. މިހާރު ރޭހުގަ މި އަހަރުގެ މި ރޭހުގަ މި ބައިވެރިވަނީ 350 ފެތުންތެރިން. އަޅުގަނޑުމެންގެ 2019ގެ ރޭހުގަ ގާތްގަނޑަކަށް 220ކަށް މި ފެތުންތެރިން ބައިވެރިވި. އެހެންމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް މި އަހަރު ލިބިއްޖެ. ދެން މި ބައިވެރިވި ފެތުންތެރިންގެ ތެރެއިން 76% މި ހަމަ 18 އަހަރުން ދަށުގެ ކުޑަކުދިން. ދެން އޭގެ ތެރެއިން 90 ކުދިންނަކީ 10 އަހަރުން ދަށުގެ ފެތުންތެރިން. އެހެންވީމަ ދެން ތަންކޮޅެއް މަދު މި ދޮށީ އުމުރުގެ ބޭބޭފުޅުން. އަޅުގަނޑުމެންގެ މި މުބާރާތް މި ހުޅުވާލިން 10 އަހަރުން ދަށް، 10 އަހަރާ 12 އަހަރާ، 13 އަހަރާ 14 އަހަރާ، 15 އަހަރާ 19 އަހަރާ، 20، 29، ދެން 30ން 39، 40، 49، ދެން 50ން މައްޗަށް. ދެން އެ ހިސާބަށް ދިޔައިމަ ތަންކޮޅެއް ފެތުންތެރިން މަދު. އެހެން ނަމަވެސް މިހާ ބައިވަރު ކުޑަކުދިންތަކެއް ބައިވެރިވީމަ އަޅުގަނޑުމެންނަށް ޤަބޫލުކުރެވޭ މުސްތަޤްބަލް ވަރަށް އުޖާލާ ކަމަށް އިރާދަކުރެއްވިޔާ. ޖައިޝަންގެ ވާހަކަވެސް ފާހަގަކުރެއްވި ވަރަށް ބޮޑު މި ޕާޓްނަރޝިޕެއްގެ ދަށުން ހަމަ ވަރަށް ގުޅިގެން މި މަސައްކަތް ކުރަން. ކޮބާތޯ ތިބޭފުޅުންގެ މައިގަނޑު އެންމެ ބޮޑު ދައުރަކީ މުބާރާތުގެ ތެރޭ؟ އަޅުގަނޑުމެން މި މުބާރާތުން އަނެއް ކުދިންނަށް ފުރުސަތެއް ދޭން ބޭނުންވަނީ އަނެއް ކަނޑުގަ ފެތުމުގެ. އާންމުކޮށް މި އޮންނަނީ ސްވިމިން ޕޫލްގަ ނޫނީ ސްވިމިން ޓްރެކްގަ އޮންނަ މުބާރާތްތަކެއް. އެކަމަކު ރާއްޖޭގެ ޖައިޝަން ބުނެއްވިހެން 99%އަކީ ފެން. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ކަސްރަތު ހަރަކާތްތައް މި އޮންނަނީ އެއްގަމުގަ. އެއަށްވުރެ ރާއްޖޭގެ މި މޫދު މާބޮޑު އިންވެސްޓްމަންޓެއް ބޭނުމެއް ނުވޭ. ހަމަ އެރި ފަތަންވީ. ރަށްރަށުގަ ބައިވަރު މޮޅެތި ކުދިން އެބަ ތިބި. އެހެންމަ މި ކުދިންނަށް ފުރުސަތެއް ދިނުމުގެ ގޮތުން އަސްލު ސްވިމް މޯލްޑިވްސުން އޯޕަން ވޯޓަ ސްވިމިން ކޮމްޕިޓިޝަންތަކެއް ބާއްވަން މި ގަސްތު ކުރީ. ކޮބާތޯ ދިރާގު މިކަމާ ދޭތެރޭ ދެކޭ ގޮތާ އަދި ހާއްސަ ގޮތެއްގަ ދިރާގު އެންމެ ބޮޑު އެއް ހިއްސާއަކީ މުބާރާތުގެ ތެރޭގަ؟ ހަމަ މި ނަޒާ ފާހަގަކޮށްލެއްވި ގޮތަށް އަޅުމެން ބޭނުންވަނީ ވާދަވެރި މާހައުލެއްގަ ވީނަމަވެސް ހަމަ ގިނަ ބަޔަކު ހަމަ މޫދަށް އަހުލުވެރިވާން އިނގޭތަ؟ އެހެންވީމަ ކުދި ބޮޑު ހުރިހާ އުމުރުފުރައެއްގެ ބޭފުޅުންނަށް ވެސް މީ އެއްވެސް އިންވެސްޓްމަންޓެއް ނެތި ހަމަ ގޮސް ފަތަންވީއޭ. އެހެންވީމަ މީ އެ ޕުޝް އަޅުމެން ދޭން ބޭނުންވާ. އެއީ. ހަމަ ފާހަގަކޮށްފި ހަމަ އެއް އަހަރަށްވުރެ އަނެއް އަހަރަށް ބައިވެރިވާ ފަރާތްތަކުގެ އަދަދު ވެސް އިތުރުވަމުން ދާ ކަމަށް. ދެން ކޮންމެސް ވަރަކަށް އެ ފަރާތްތަކަށް ދިމާވެފަ ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ ހަމަ ހުންނާނެ މި އިވެންޓް ތެރޭ. ކިހިނެއްބާ މި އާއްމުންގެ މި ނޫނީ މި ބައިވެރިވާ ބައިވެރިންގެ މި ޝުއޫރުތައް މި ހުންނަނީ މިކަމާ ދޭތެރޭގަ؟ ފެތުންތެރިން ވަރަށް އެކްސައިޓެޑް. ވަރަށް، ވަރަށް ލުކިން ފޯވަޑް. އެކަމް ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ބެލެނިވެރިންގެ ކުޑަކޮށް ޖެހިލުންވުމެއް އެބަހުރި. ދެން ކަނޑަށްތާ މި އެރެނީ. އެހެންވީމަ އެކަން ވެސް އޮންނާނެ. ދެން އަޅުގަނޑުމެންނަށް ކުދިންގެ ފެތުންތެރިންގެ އަނެއް ސޭފްޓީ، ސެކިއުރިޓީ ވަރަށް މުހިއްމު. ދެން މިގޮތުން އަޅުގަނޑުމެން ޕާޓްނަރ ވެއްޖައިން އެމްއެންޑީއެފް، ކޯސްޓް ގާޑް، މެރިން ޕޮލިސް، ޕޮލިސް. ދެން މީގެ އިތުރުން މި ތިބަ ޕާޓްނަރސް އަޅުގަނޑުމެންނަށް އެ ދުވަހު އޯޝަން، މޫދުގެ ޓްރެފިކް ބަލަހައްޓަވާ ދެއްވާނެ، އެއްގަމު ޓްރެފިކް ބަލަހައްޓަވާ ދެއްވާނެ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ކޮންމެ ފެތުންތެރިޔަކަށް އެބަދެން ޓޯ ފްލޯޓަކާ ސްވިމިން ކެޕަކާ ހަމަ ވަރަށް ދުރަށް ފެންނާނެ އަލިގަދަ ކުލަތަކަކުން މިއެއްޗިހި މި ދެނީ. މި ކޮމްޕަލްސަރީ އެއްޗިހި ފެތުންތެރިޔަކު މޫދަށް ފަތަން އެރެންޏާ އަޅަން ޖެހޭ. އެއީ އެކަ މި ޓޯ ފްލޯޓް މި ދެނީ މިސާލަކަށް ވެސް ވަރުބަލިވެގެން ނޫނީ އަކުނިވެ ދަމާ ކަހަލަ ކަމެއް ވެ މި ޕްރޮފެޝަނަލް ފެތުންތެރިން ހައްތާވެސް މި ބައިވެރިވަނީ. އެކަމް މިސާލަކަށް ވެސް ކަމެއް ވެއްޖެޔާ އޭގަ ބައްދާލައިން މި އަޑިއަށް ނުގޮސް އޮވެވޭނެ އެހީ އަންނަން ދެން. އަޅުގަނޑުމެންގެ ދެ ކެނޯއެއް އެތާގަ ދެކޮޅަށް ޖަހާނެ، ދެން ޖެޓްސްކީއެއް ވެސް އުޅޭނެ. އެހެންވީމަ މި ފެތުންތެރިންގެ ސޭފްޓީ ވަރަށް މުހިއްމު. އެހެންމަ ބެލެނިވެރިން ކަންބޮޑުވާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން ކުދިން ބަލާނަން އިރާދަ ކުރެއްވިޔާ. މީގެ އިތުރުން ރެޑް ކްރެސެންޓުން އަޅުގަނޑުމެންނާއެކު ޕާޓްނަރވެ އެތާގެ މި މެޑިކަލް ކަންތައްތައް ބަލަހައްޓަވާ ދެއްވާ. ދެން އަދި ހަމަ ގައިމުވެސް ހަމަ މި ފާހަގަކޮށްލަން ޖެހޭ ހަމަ ވަރަށް ގިނަ ކުދިންތަކެއް ބައިވެރިވުމާއެކީގަ އަނެއްކާވެސް އިތުރު ފުރުސަތުތަކެއް އެބައޮތްބާ ނޫނީ ބަންދުވެފަބާ މިވަނީ މި ފުރުސަތު؟ މިހާރު ދެން އިތުރަކަށް ދެން މީހުން ބައިވެރިވާން ދުރުވާނެ ކަމެއް ނެތް. އިވެންޓް އަޅުމެންގެ އޮތީ މި ސެޓަޑޭގަ މި ރަސްފަންނު. ރަސްފަންނުގެ ސެޓަޑޭގަ މިހާރު ކުރިއަށް ދަނީ ރޭސް ޕެކް ހަވާލު ކުރުމުގެ މަސައްކަތް. މިހާރު މި އޯޕަން ނޫނޭ، ކްލޯޒް ޑޯ ވެއްޖެ. މިހާރު ދެން ކްލޯޒް. އެކަމް އިރާދަކުރެއްވިޔާ މުސްތަގްބަލްގަ އަޅުގަނޑުމެންގެ ފެތުންތައް އޮންނާނެ. އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގަ އުޅެން. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ހަބަރުތައް ލިބިލައްވާނެ. މި ސަޕޯޓް ކުރަން ދެވޭނެބާ؟ ޔަގީން. އާދެ. އަޅުމެން އަބަދުވެސް ވަރަށް އެންކަރޭޖް ކުރާ ކަމެއް އެ. އަދި އެބޭފުޅުންގެ ހަމަ ކުދިން ނޫނީ ރައްޓެހިން ނޫނަސް ހަމަ މިކަހަލަ ކުޅިވަރެއްގަ އުޅެންޏާ އަބަދު ސަޕޯޓް ކުރަން ދާ. ބޮޑު އިވެންޓެއްގެ ވާހަކަ ދެއްތޯ މި ދައްކާލަނީ. ދެން ބޮޑު އިވެންޓެއް ވާހަކަ ދައްކާއިރުގަ ވަރަށް ގިނަ ތައްޔާރީތަކެއް ހުންނާނެ. ދެން މިހާރު ހޮނިހިރު ދުވަސް އަންނަ ވަރަށް މިހާރު އެންމެ ފަހުގެ ތައްޔާރީތައް ވަރަށް ބިޒީކޮށް ދާނެ. ހަމަ ތި ފާހަގަކުރި ގޮތުން ވަރަށް ގިނަ ކަންކަން އެބަޖެހޭ ކަންނޭނގެ ބަލަން މިފަދަ އިވެންޓްތައް ކުރިއަށް ގެންދަން. ކޮބާތޯ މިހާރު ތިބޭފުޅުން ވަމުންދާ އެންމެ ބޮޑު ތައްޔާރީއަކީ މިކަމަށް؟ މިހާރު ދެން އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު، ވަރަށް ވަރުގަދަ ޓީމެއް އެބަ. ހުރިހާ ކަމެއް ކުރިއަށް އެބަދޭ އެއްފަހަރާ. މިހާރު ރޭސް ޕެކް ހަވާލު ކުރުމުގެ ކަންތައް ކުރިއަށް ދޭ. ދެން އަނެއް ހޮނިހިރު ދުވަހު ފަތިހު 5 ގަޑި ބައިގަ އެތާގަ އިވެންޓްގެ ކަންތައްތައް ފަށާނެ. ފަސްޓް ކޯލް އޮތީ އެގަޑި. އެހެންވީމަ ރަސްފަންނު ސަރަހައްދު ވަރަށް ބިޒީވާނެ މިހާރު. ދެން މި ކިތައް ކިލޯމީޓަރ ބާ މި ފަތަން ޖެހޭނެ؟ ހާއްސަ ގޮތެއްގަ ދެން ވަކި ކިލޯމީޓަރތަކެއް ވެސް އެބަހުރިތަ އެހެން ކަނޑައަޅާފަ؟ ދެން އެއްވެސް ކަހަލަ މި ޕްރައިޒެއް ލިބިދާނެ ބާ؟ މި ފަސްޓް ޕްލޭސް، ސެކަންޑް ޕްލޭސް، ތާޑް ޕްލޭސް ހޮވާ ގޮތަށްތަ މި އޮތީ؟ ލައްބަ އެހެން އޮތީ. އަނެއް މި މުބާރާތަކީ 1 ކިލޯމީޓަރުގެ ރޭހަކާ ދެން 250 މީޓަރުގެ ފަން ރޭހަކާ. ފަން ރޭހަކަށް އަޅުގަނޑުމެން އަނެއް އެއްވަނަ ދެވަނަ ތިންވަނަ ހޮވުމެއް ނެތް. ދެން އަދި މި މުބާރާތުގެ އިތުރަށް އަނެއް ފެތުންތެރިންނަށް ބޭނުމީ އަޅުގަނޑުމެންގެ މަގްސަދަކީ ގިނަ ފެތުންތެރިން އެންކަރޭޖް ކުރުން. ދެން ފިންސް ލެވިދާނެ، ކިކްބޯޑް ބޭނުން ކުރެވިދާނެ. އެހެން އެއްޗި އެސިސްޓެޑް ޑިވައިސަސް ބޭނުންކޮށްގެން ވެސް ފެތޭ. އެކަމް އޭރަކުން އަޅުގަނޑުމެން ދެން އެއްވަނަ ދެވަނަ ތިންވަނައަކަށް އެ ކުދިންނެއް އަނެއް ކޮލިފައެއް ނުވާނެ. އެއްވަނަ ދެވަނަ ތިންވަނަ މި ހޮވަނީ އުމުރު ފުރާއިން 1 ކިލޯމީޓަރ ފަތާ ފެތުންތެރިންގެ ތެރެއިން އަންހެން ފިރިހެން. ދެން މުޅި މުބާރާތުން އެއްވަނަ ދެވަނަ ތިންވަނަ އަންހެން އަދި ފިރިހެން ފެތުންތެރިންނަށް ފައިސާގެ އިނާމެއް ދެން. އަޅުގަނޑުމެން އެއްވަނަ އިނާމަކަށް 1000 ރުފިޔާ، ދެވަނަ އިނާމަކަށް 750 ރުފިޔާ، ތިންވަނަ އިނާމަކަށް 500 ރުފިޔާ. ހަމަ ގައިމުވެސް ވަރަށް މުހިއްމު މުބާރާތެއް މި މުބާރާތަކީ. އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނަ ފެތުންތެރިންތަކެއް އެބަތިބި. މިހާރު މި ކުޅިވަރުގެ ގޮތުގަ އަޅުގަނޑުމެން ތެރޭގަ އެބަ ކުޅޭ. އެހެން މި ފެތުމުގެ ދާއިރާ ވަރަށް ބޮޑަށް ކުރިއަރާފަ މިވަނީ. ކޮބާތޯ މި ފަތަން މި އަންނަ ކުދިން ހާއްސަ ގޮތެއްގަ މި ކަމަށް އަންނައިރުގަ އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމަކީ؟ ވަރަށް ކުޑަ ކުދިން ވެސް އެބަތިބިތާ. ކޮންއިރަކުތޯ ކާންވީ، ނިދަންވީ، ނިދި ހަމަކުރަންވީ ކިހިނެއްތޯ؟ މިކަންކަން ކޮންމެސް ވަރަކަށް ކިޔާދެވިދާނެ. އަސްލު މިއިން ކޮންމެ ކުއްޖަކު އާންމުކޮށް މި ފަތަން އަންނަ ކުދިންނަކީ ކޮންމެސް ކޯޗެއް ކައިރިން ކޯޗްވާ ކުދިން. އެހެން ކޯޗުމެން ދޭ ނަސޭހަތް އަޑުއަހަންވީ. ކޯޗުމެން އެކުދިން ތައްޔާރު ކޮށްދޭން. އަޅުގަނޑު އެއްޗެއް ބުނާކަށް ނެތިން މިއަދަކު. އެހެންވީމަ ކޯޗުގެ އިރުޝާދުގެ ދަށުން ހަމަ ފުރިހަމަ ކަންކަން ކުރަމުން ގެންދަނީ. ދެން ދިރާގު އަޅުގަނޑު މިގޮތަށް ހަމަ މި ދިމާވީމަ ފާހަގަކޮށްލަން ވަރަށް ގިނަ ޕްރޮމޯޝަންސްތަކެއް ހަމަ ކަސްޓަމަރުން އެބަ ކުރިއަށް ގެންދޭ. ވަރަށް ގިނަ އަޅުގަނޑުމެން ހަމަ އެ މަންޒަރު ވެސް ފެނިގެންދޭ. އުފާވެރި ހަބަރުތަކެއް އެބަދޭ. ކޮބާ ކުރިއަށް ހުރި ޕްރޮމޯޝަންސްތަކަކީ ކަސްޓަމަރުން؟ އަޅުގަނޑު ހަމަ އެއަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން މި ސްވިމް މޯލްޑިވްސްގެ މި އިވެންޓް ވެސް ކުރިއަށް ދާއިރުގަ ހަމަ މި އޭޖް ކެޓަގަރީގެ އިތުރުން އަދި އެސްއޯއެމްގެ ހަމަ މި ކުދިންކޮޅެއް ވެސް ހަމަ އެބަ ފަތާ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވަނީ ވީހާވެސް އިންކްލޫސިވް އިވެންޓެއް ގޮތަށް ހަމަ މި ފެތުމުގެ މުބާރާތް ކުރިއަށް ގެންދަން. އެތޯ ދެން ތި ސުވާލަށް އަޅުގަނޑު ޖަވާބު ދޭއިރު މި އަޅުމެންގެ މިހާރު މި ކުރިއަށްދާ އެންމެ ފޯރިގަދަކޮށް ކުރިއަށްދާ ޕްރޮމޯޝަނަކީ އަޅުމެންގެ ޕްރިޕެއިޑް ކަސްޓަމަރުންނަށް ރީލޯޑް އެންޑް ވިން ޕްރޮމޯޝަނެއް. މީ 20 ރުފިޔާ މަތި ރީލޯޑް ކޮށްގެން ކޮންމެ ދުވަހަކުވެސް 1 ޓީބީއާ ހަމަޔަށް ޑޭޓާ އެބަ ލިބުމުގެ ފުރުސަތު އެބަ ލިބިގެންދޭ. ހަފްތާއެއްގެ މައްޗަށް 300 ރުފިޔާ މަތި ރީލޯޑް ކޮށްފިއްޔާމު 10,000 ރުފިޔާ ކޮންމެ ހަފްތާއަކު އަޅުމެން އެބަ ދޫކޮށްލަން. އަދި އޭގެ އިތުރުން މި މޯލްޑިވިއަންގެ ހަމަ 10,000 ވަރތް ޓްރެވަލް ވައުޗަރ ވެސް އެބަ ލިބިގެންދޭ. އެހެންވީމަ މީ ހަމަ ކަސްޓަމަރުން ވަރަށް ލުކް ފޯވަޑްކޮށް ވަރަށް ބޮޑު ސަޕޯޓެއް ވެސް ހަމަ ލިބެމުންދާ ޕްރޮމޯޝަނެއް. ދެން އަޅުމެންގެ ގޭމް ކުޅުންތެރިން އަނެއްކާވެސް ކޮންމެ މަހަކު އަޅުމެން ހަމަ އެންމެ ފަހުގެ PS5 ޕްރޯއެއް އެބަ ދޫކޮށްލަން. ހަމަ ކޮށްލަންޖެހޭ ކަމަކީ އަޅުމެންގެ dgg.mv އަށް ވަދެ ރެޖިސްޓަރ ކޮށްލާފަ އަޅުމެންގެ ސޯޝަލް މީޑިއާ އެބޭފުޅުންގެ ހަމަ ޑެޒިގްނޭޓެޑް ޕޭޖް ހަމަ ފޮލޯ ކޮށްލަން ޖެހޭ. ހަމަ ވަރަށް އުފާވެރި ހަބަރުތަކެއް ދެއްތޯ ކަސްޓަމަރުންނަށް. ދެން ހަމަ ނިންމާލުމުގެ ގޮތުން ހަމަ ހިތަށް އެރި އަދި އިތުރު ސުވާލެއް ކޮށްލާނަމޭ އިނގޭތޯ. މި ކިތައް ވަނަ މުބާރާތްތޯ މި ގޮތަށް ކުރިއަށް ގެންދާ؟ ސްވިމް މޯލްޑިވްސްގެ ދެވަނަ މުބާރާތް. ދެވަނަ މުބާރާތް. ދެން މި ކުރީގެ މުބާރާތް މާލޭގެ މި ސަރަހައްދުގަ ތާ މި ކުރިއަށް ގެންދިޔަ. އެއްވެސް ވަރަކަށް އަތޮޅުތެރޭގެ ސަރަހައްދަށް މި މުބާރާތް ގެންދާ ވިސްނުމެއް އެބައޮތްތޯ؟ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑެތި ޕްލޭންސް އެބަ އިނގޭތޯ. އިރާދަކުރެއްވިޔާ ކުޅުދުއްފުއްޓާ ދިމާލަށް ދިޔުން އެބައިން މާދުރު ނޫން މުސްތަޤްބަލެއްގަ. ދެން އަޅުގަނޑަށް މިވަގުތު ބުނެވެން އޮތީ އެވަރަށް. އާނ، ދެން މި ފަދަ ފުރުސަތެއްގަ ދިމާވި ހަމަ ވަރަށް މުހިންމު ވާހަކަތަކެއް މި ދައްކާލެވުނު. ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލާނެ މުހިންމު ކަމަކީ؟ އާދެ، އަޅުމެން މިކަހަލަ ވަރަށް ބައިވަރު އިވެންޓްތައް ހަމަ ކުރިއަށް ވެސް ރޭވިފަ އެބައޮތް. މި ޕްރޮމޯޝަންގެ ވެސް ކުރިއަށް އެބައިން. އެހެންވީމަ އަޅުމެން އަނެއްކާވެސް ހަމަ ވަރަށް އަވަހަށް ހަމަ މި ސީޓުން އިރާދަކުރެއްވިޔާ ފެނިގެން ދާނެ. ހަމަ އަޅުމެންގެ ހަމަ ހުރިހާ ޕްރޮމޯޝަންސްތަކާ އިވެންޓްތަކާ ބެހޭ މައުލޫމާތު ހަމަ ސޯޝަލް މީޑިއާ ޒަރީއާކޮށް ހަމަ މި ތިބޭފުޅުންނަށް ހަމަ ފޯރުކޮށްދޭނަން. އާނ، ކޮބާތޯ ފާހަގަކޮށްލާނެ ކަމަކީ ނިންމާލުމަށް ކުރިން؟ ހާއްސަކޮށް ފެތުންތެރިންނަށް ކޮންމެސް މެސެޖެއް ދޭން ވާނެތާ ދެއްތޯ؟ ކޯޗުންނާއެކު ނާންނަ ފެތުންތެރިންނަށް އަޅުގަނޑު ބުނެލާނީ ގަޑިއަށް އަންނައްޗޭ. ކޯޗު ބުނެގެން ގަޑިއަށް އަންނަ ކުދިން ދެން އަންނާނީ. އަނެއް ލުއި ކެއުމެއް ކާލަން އަންނާށޭ. ހެނދުނު ދެން މާ ގިއްކިޔާފަ ނުކައްޗޭ. ދެން އައިސް ދެން މިހާރު ދެން އޮންނާނީ ޓްރެއިނިން ނިމިފަ. ދެން އެދުވަހު ހަމަ އެންޖޯއި ކޮށްލަން މި ހަމަ އެރި ފަތާލާ ހަމަޖެހިލާގެން އަޅުގަނޑުމެން އެހެން ކަންތައްތައް ބަލަހައްޓާދޭނަމޭ. އާނ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްލި މައުލޫމާތުތަކަށްޓަކާ. އަޅުމެން އުއްމީދު ކުރަނީ ހަމަ ބައިވެރި ނުވެވުނު ފަރާތްތަކުން އެޓްލީސްޓް ސަޕޯޓް ކުރަން ގޮސް މި މަންޒަރުތައް ބަލާލަން ވެސް ހަމަ އެ ސަރަހައްދަށް ދާން ކަމަށް. ޝާފް ވެސް މަސައްކަތް ކުރާނަން ކޮންމެސް ވަރަކަށް އެ ސަރަހައްދަށް ދެވޭތޯ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދިވެސް އުއްމީދު ކުރަނީ ހަމަ އިތުރު ދުވަހަކުން ހަމަ އިތުރު މައުލޫމާތުތަކާއެކު ހަމަ ދިމާވާނެ ކަމަށް އިނގޭތޯ. ޝުކުރިއްޔާ.